ප්‍රණමාමි සදා රාහුං සර්පකාරං කිරීතිනං සයිහිකේයං කරාලස්යං භක්තානාම භයප්‍රදං නීලම්බරහ සිරං පාතු ලලාටං ලෝකවන්දිතං චක්සුසී පාතු මේ රාහුං සෝත්‍රමං ශරීරවාන් නාසිකා මේ කරාලස්යං සුලපාතු මුඛං මම ජිහ්වා මේ සිංහිකාසුනු කන්තං මේ කණ්ඨනාසන භුජෝ භුජෝච්ච මේ පාතු නීලමාල්‍ය කරෙන් මම පාතු චක්ෂ සතලං තිති පාතු කුක්සින් විදෝතු දං කටින් මේ විකටಃ පාතු ගුරු මේ සුර පූජිතා සවර්ගානු ජීනෝ නිපාතු ජංගෝ මේ පාතු චාප්‍යහි ගුල්පෝ ග්‍රහාදිපහ පාතු නීලවන්දන භූසිතා සර්වංග පාතු සන්තං රාහු රාජාය තේ නමಃ යදිදං රාහු කවචං ඊප්සිතං සර්වචස්තුදං යෝ භක්ත්‍යා වන්ද්‍යානු දිනං යහ් පටෙත්‍රේ සන්දර්හ ශ්‍රීය කීර්ති මවාප්නෝනි ආයුරාරෝග්‍ය උද්දීදා.